నీ సేవకునిలో నుండి, నీ సేవకుని ముఖాంతరములో నుండి మీరే నీ ప్రజలతో నేరుగా మాట్లాడి మహిమ పొందమని ఈ యొక్క నాయన ఉపకరణాన్ని నీ పాదములకు అప్పగిస్తూ యేసు క్రీస్తు వారి ప్రశస్త నామములో తండ్రి కుమార పరిశుద్ధాత్మ నామములో ప్రతిష్ఠ చేయించున్నాం పరమ తండ్రి. ఆమేన్. సరిపోగలనా నీ పని చేయుటకు ఏ పాటి వాడను నియమించవు. సరిపోగలనా నీ పని చేయుటకు ఏ పాటి వాడను నియమించవు. Milita